హాయ్ అండి. నేను బంగాళదుంప ఫ్రై చేద్దాం అనుకుంటున్నాను. ఇది బంగాళదుంపలు ఉడకబెట్టి తొక్కలు తీసుకొని ఇలాగ ముక్కలు చేసుకోవాలి. ఉల్లిపాయలు ముక్కలు చేసుకోవాలి. ఉల్లిపాయలు కూడా 2, 2.5 పడతాయండి. పచ్చిమిరపకాయలు, తర్వాత అల్లం, వెల్లుల్లిపాయలు దంచుకొని పెట్టుకోవాలండి కచ్చపచ్చగా. ఇది మన ఇంటికి ఎవరైనా గెస్ట్లు వచ్చారు అనుకున్నప్పుడు చాలా ఎక్కువ శాతం చేయొచ్చండి. చాలా బాగా వస్తుంది. మనకి ఏమైనా ఫంక్షన్లు అయినప్పుడు కూడా మనం ఇది ప్రిపేర్ చేసి పెట్టుకోవడానికి ఈజీగా అయిపోద్ది. చాలా ఫాస్ట్గా అయిపోద్ది, శ్రమ పడకుండా. పోపులండి: ఎండుమిరపకాయలు, ఆవాలు, నేను మిరియాలు కూడా వేస్తున్నానండి, జీలకర్ర, పచ్చి శనగపప్పు, వీటితో మనం ఫ్రై చేసుకుందాం. నేను బాండీ పెట్టి పోపులన్నీ వేస్తానండి. వేసేసి దోరగా వేయించుకుంటున్నాను. అవి సిమ్లోనే వేయించుకోవాలండి దోరగా. నేను బంగాళదుంపలు ఉడకబెట్టినప్పుడు ఉప్పు వేసానండి. మళ్ళీ కొంచెం వేస్తాను కర్రీలో. ఉల్లిపాయలు వేస్తున్నానండి. నేను మీడియంలో పెట్టాను, ఫోన్కి ఆవిరి కొడుతుందని. కొంచెం మీకు చూపించాక మళ్ళీ హైలో పెట్టి వేపుతాను. ఉల్లిపాయ అంత ఎక్కువ వేగక్కర్లేదు, ఎందుకంటే బంగాళదుంప కూడా వేపుతాం కదా, కొంచెంగా వేగితే సరిపోద్ది. ఇందులో వెల్లుల్లిపాయలు ఒలిచి వేసుకుంటే చాలా టేస్ట్గా ఉంటుందండి. ఎన్ని వెల్లుల్లిపాయలు వేసుకున్నా కూడా బాగానే ఉంటుంది. ఇటువంటి ఫ్రైలు చెప్పాను కదా, గెస్ట్లు వచ్చినప్పుడు అనుకోకుండా ఎవరైనా వచ్చినా కూడా మన ఇంట్లో ఎలాగా బంగాళదుంపలు అనేవి ఉంటాయి కదా, చాలా ఫాస్ట్గా అయిపోద్దండి. ఇది అన్నిటికీ బాగుంటుంది. ఇప్పుడు నేను పచ్చిమిరపకాయలు కూడా వేసేసాను. తర్వాత దంచి పెట్టుకున్న అల్లం, వెల్లుల్లిపాయలు, ఇవన్నీ కూడా బాగా కలియబెట్టుకొని ఒక 1-2 మినిట్స్ ఇప్పుడు బంగాళదుంపలు వేసేస్తున్నానండి. ఇవి ఉడికిపోయి ఉన్నాయి కాబట్టి మనకి ఫాస్ట్గానే ఎగిపోతాయండి. ఇక్కడ నుంచి మనం హైలో పెట్టేసుకోవచ్చు. ఇప్పటివరకు మనం మీడియంలో పెట్టాం, ఇప్పుడు హైలో పెట్టుకొని వేయించుకోవాలి. ఇది ఎక్కువసేపు కాకుండా మనం కొంచెం అటు ఇటు అన్ని పక్కల కలిసేటట్టు కలుపుకొని మనం మూత పెట్టేసుకుంటే బంగాళదుంపలు బాగా ఏగుతాయండి. గుజ్జు గుజ్జుగా వస్తాయి. మనం మధ్యలో కొంచెం ఎలానూ కలుపుతాం కాబట్టి అవి మెత్తబడిపోతాయి. లిడ్ పెట్టేస్తున్నానండి. నేనైతే హైలోనే ఉంచానండి. ఇప్పుడు పసుపు వేస్తున్నాను. సాల్ట్ కూడా వేస్తానండి ఇప్పుడు. అంటే నేను ముందుగా వేసాను కాబట్టి ఇప్పుడు ఎంత సరిపోద్దో అంత వేస్తాను. ఇప్పుడు నేను వేసే ఆనియన్కి వేస్తున్నానండి, పోపుకిని. ఎందుకంటే నేను ఉడకబెట్టేటప్పుడు వేసాను. ఇవి బాగా కలియబెట్టుకోవాలి. నేను కారం ఇప్పుడు వేయనండి, తర్వాత వేస్తాను. ఎందుకంటే అడుగు పట్టేస్తుంది కారం మనం వేస్తే. ఇది ఎగాక కొంచెం దగ్గరకు కూడా అవుతుంది, దాన్ని బట్టి వేస్తాను. ఎందుకంటే ఎండుమిరపకాయ పోపు చాలా ఎక్కువ వేసాను నేను. పచ్చిమిరపకాయలు కూడా కొంచెం కలరు రావటానికి, అది దగ్గరకు అయ్యేటప్పుడు చూసి కారం ఎంత సరిపోద్దో అంత మాత్రమే వేస్తాను. మళ్ళీ మూత పెట్టద్దండి, ఇదంతా బాగా కలిసేటట్టు కలుపుకొని. ఉప్పు మొత్తం కలవాలి కదా. ఇప్పుడు మూత పెట్టేస్తానండి, లిడ్ పెట్టేస్తున్నాను.
ప్రతి 2 నిమిషాలకి మనం తీసి కలిపి చూసుకోవాలండి. నాకైతే ఈ కారం సరిపోద్ది. అందుకనే కారం కూడా వేసేస్తున్నాను. మగ్గిపోయింది బంగాళదుంప. బాగా ఏగుతుందండి. మూత పెట్టడం వల్ల ఆవిరికి ఈ ఆయిల్‌కి 2 కలిపి బాగా ఏగుతుంది. ఇంకేం పడవండి. దించే ముందు కరివేపాకు వేసుకుంటే సరిపోద్ది. మళ్ళీ ఇదంతా కూడా బాగా కలిసేటట్టు కలుపుకొని, ఏమైనా పెద్దవి ఉంటే దుంపలు కొంచెం చిన్నగా చేసుకోండి. ఇది జ్యూసీగా వస్తుందండి. కొంచెం అంటే మనం కలుపుతున్నప్పుడు కొంచెం ముద్దలా అవుతూ ఉంటుంది కాబట్టి బాగా వస్తుంది. లెడ్ పెట్టేస్తున్నానండి. ప్రతి 2 నిమిషాలకి మనం తీసుకొని చూసుకోవాలండి, లేదా అడుగు పట్టేస్తుంది. నేను సిమ్లో పెట్టుకొని హైలోనే ఉందండి ఇప్పటి వరకు. చూస్తారా ఎంత దగ్గరగా అయిపోయిందో బంగాళదుంప. ఇది ఏగుతున్న కొలది దగ్గరగా అయిపోతూ ఉంటుంది. అడుగు పట్టేస్తుంది. బాగా కలుపుకోవాలండి. ఇక్కడ నుంచి సిమ్లో పెట్టుకోవాలి. అందుకే నేను సిమ్లో పెట్టి మీకు వీడియో తీస్తున్నాను. అందుకే ఆవిరి అనేది కొట్టట్లేదు ఫోన్కి. చూడండి, మీడియంలో పెట్టేసుకొని మళ్ళీ లిడ్ పెట్టుకోవాలండి. పెట్టుకొని అలా వేయించేస్తే కర్రీ అంతా కూడా దగ్గరికి వచ్చేస్తుంది. ఇంకా ఇప్పుడు నేను మూత పెట్టేస్తున్నానండి. అయిపోయిందండి. ఇంకా దగ్గరకు వచ్చేసింది. మనం ఎటువంటి నీళ్ళు కూడా వేయలేదండి. అలా ఆవిరి మీదే అది వేపేస్తున్నాము బంగాళదుంప అంతా కూడా. ఏమైనా పెద్దగా ఉంటే గరిటతో నొక్కితే అవి కట్ అయిపోతాయి. కరివేపాకు నేను వేసేస్తున్నానండి. నా దగ్గర ఫ్రెష్గా లేదు, కొంచెం 2 days ఎగో అనమాట కరివేపాకు తెచ్చుకొని. ఈరోజు విశాఖపట్నం కరోనా కేసులు 1000 దాటాయండి. చాలా భయంగా ఉంది. బయటికి వెళ్ళాలన్నా ఏమన్నా తెచ్చుకోవాలన్నా కూడా 1000 చిల్లరి 1050 చిల్లరి వచ్చినట్టుగా తెలిసింది. అందరూ జాగ్రత్తగా ఉండండి. ఇంట్లోనే ఉండండి. అవసరం అయితే కానీ బయటికి వెళ్ళకండి. కర్రీ అయిపోయిందండి. అలా 2 minutes మగ్గించి గ్యాస్ ఆఫ్ చేసేద్దాం. చూడండి ఎంత బాగా ఏగిందో. మన ఇంటికి అనుకోకుండా ఎవరైనా గెస్ట్లు వచ్చినా, ఏదైనా చిన్న చిన్న ఫంక్షన్లు అయినా కూడా ఇటువంటి ఫ్రై చేసుకుంటే చాలా సింపుల్గా ఈజీగా అయిపోద్దండి. ఎంత ఎక్కువ ఫ్రై అయినా చేసేయచ్చు. ఇంకా నా ఫోను పాతది కాబట్టి సరిగ్గా రావట్లేదండి. మామూలుగా చూస్తే చాలా బాగుంది, చాలా కలర్ఫుల్గా కూడా ఉంది. ఈ ఫోను పాతది వల్ల సరిగ్గా లేదండి. చూడండి ఎంత నీట్గా ఉందో. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.